안녕하세요, 손호입니다. 오늘 여기 진전면에 있는 용댐 계곡에 왔는데 텐트를 쳤어요. 도킹 텐트를. 제가 오늘 따로 난로를 안 들고 오고 화목 난로만 들고 왔거든요. 장작 사가지고 화목 난로로 난방을 하려 했는데 지금 계획이 흐트러졌습니다. 취사는 계곡 안에 들어가면 안 된다고 합니다. 여기 지금 밖에 있는 주차장이나 도도블럭에서는 가스불로만 취사 가능하고 숯이나 장작을 때우면 안 된다고 하더라고요. 그래서 지금 텐트는 그냥 걷도록 하겠습니다. 하천구역은 물어보니까 요 위에 주차 공간이 아니라 강 앞에 이렇게 공간이 많이 나요. 요 밑에 내려가서 시사행위 텐트 치고 하면 안 된답니다. 요 위에는 가스불 사용은 가능하고 숯이나 나무, 장작, 불 지피는 거 일체 금지입니다. 자파하시는 분은 1년 내내 계십니다. 그리고 화장실, 지금 화장실 청소하러 오셨네요. 공용 주차장이 있고요. 카라반 주차장이네. 카라반 주차장. 발전기를 쓰고 계시네요. 다만 여름에는 이제 주차하기 조금 힘들겠죠. 그리고 여기 단점이 있다면 차가 지나가는 다리 밑이죠. 일반 텐트 치고 하룻밤 주무시려면 차량 소음이 상당히 심하실 겁니다. 그나마 저는 차량이어서 문 닫으니까 차 소음 신경 쓰지 않고 잘 잤어요. 근데 텐트 치고 1박 하실 분은 조금 생각해 보셔야 될 겁니다. 주차장에 차 대놓고 차박하셔도 크게 문제될 건 없습니다. 그렇게 뷰가 막 막힌 뷰가 아니어서 여기도. 다만 차량 소음은 생각해야 된다. 화장실 청소 다 하시고 가셨는데 한번 볼게요. 남자 화장실. 물 나옵니다. 밤새 비가 엄청 많이 와서 수량이 장난 아닙니다.
제가 일요일날 일 마치고 지금 월요일 아침이에요. 월요일 아침이어서 여기 차가 없어서 저는 옆으로 됐는데, 다들 이렇게 일자로 주차하시죠 이제. 여기 이렇게 되어 있습니다. 지금 저기 보이는 저 다리를 이렇게 건너오거든요. 저 다리가 좁아요. 한 차 한 대만 지나다닐 수 있는 다리라서 역시 캠핑이든 차박이든 평일이 제일 좋은 것 같습니다. 어제는 무시동 히터 30도 맞추고 창문을 좀 열고 잤는데도 더웠어요. 경남지방은 이제 여름입니다. 여름. 고릴라 캠핑장은 아무 관련이 없고, 장작을 샀는데 소각회기 금지라고 참고하셔서 가스 버너만 들고 와주시고, 하천 밑으로 내려가서 텐트, 테이블 놓고 고기 구워 먹는 행위 일체 금지입니다. 하천 보호구역이어 가지고요. 저처럼 막 나무 가져오고 숲 가져오고 하면 안 됩니다. 바닥이 이렇게 잔디로 꽉 찬 부분도 있는데 안 찬 부분도 있어요. 텐트 혹시나 가져오실 분들은 매트를 좀 두꺼운 거 쓰셔야지 편하실 것 같아요. 잠깐 한눈판 사이에 꿀벌주가 돼버렸습니다. 아직 살아있으니까 빼볼게요. 빠졌나? 나갔나? 살았나? 익사 직전에 살렸습니다. 날개짓 하네. 날개 말리고 가라. 한 잔 먹었으니까 가라. 음주운전 아이가니? 음주 비행이가. 혼자 먹기 많은데?
간에 정리는 다 했습니다. 지금 아침부터 또 비가 부슬부슬 내려가지고 어제는 너무 더웠는데 오늘 또 춥습니다. 보시면 지금 수량도 줄어들어서 자갈밭이 이렇게 나왔어요. 여름에 뭐 자녀들과 물놀이 하기에는 좋은 장소인 것 같습니다. 차박하기에도 또 좋은 장소인 것 같고요. 화장실도 매일매일 아침 한 7시쯤에 청소하러 오십니다. 항상 깨끗하게 유지되고 있으니까 혹시나 사용하시는 분들도 깨끗하게 잘 사용해 주시기 부탁드리겠습니다. 그럼 여기서 또 인사드리고 다음 영상에서 또 인사드릴게요.